สมัยทุกมื้อนี้ เวลาเฮาไปตามวัดต่างๆ เฮาก็สิเห็นหนังสือพุทธทำนาย ที่เป็นสำเนา ที่ถ่ายเป็นสำเนากองไว้ กองไว้ ตามหน้าพระประธานเนาะ ให้คนได้หยิบไปอ่าน แต่ส่วนมากคนก็บ่ใคร่อ่านกันดอก ทีนี้ถ้าสังเกตสถานการณ์ต่างๆ ที่มันเกิดขึ้น แต่ละมื้อแต่ละเว็นนี่มันก็สอดคล้องกับที่เพิ่นทำนายไว้อยู่คือกัน เฮาก็จากความบ่สนใจนี่ล่ะ ทีนี้พอไปพ้อหนังสือที่เพิ่น ที่เพิ่นอ่านจากใบลานนะ เป็นหนังสือเนาะ ไปพ้อหนังสือที่เพิ่นแปลมาจากใบลานนี่ ของท่านพระครูวัดแห่งหนึ่งในอำนาจเจริญ เพิ่นแปลมาว่าเป็นพุทธทำนาย ก็เลยสินำมาอ่านให้พี่น้องผู้สนใจได้ฟังกันว่าพุทธทำนายนี่ มันเป็นจั่งใดกันแน่ ซึ่งผู้เพิ่นแปล พระภิกษุกันตสีโล วัดเทพมงคล จังหวัดอำนาจเจริญ เพิ่นบอกไว้ว่า หนังสือพุทธทำนายจากพระโอษฐ์นี้ ข้าพเจ้าอ่านพบในหนังสือใบลาน ซึ่งจารไว้เป็นอักษรตัวธรรม เป็นกลอนสำนวนภาษาไทยอีสาน ดังท่านจะได้อ่านในเล่มต่อไปนี้ แต่จะเป็นพุทธทำนายจากพระโอษฐ์จริงหรือไม่นั้น ข้าพเจ้าก็บ่ออกความเห็น แต่ในทัศนะของข้าพเจ้านั้น เห็นว่าเนื้อหาสาระในหนังสือนี้ นับว่าเป็นคติเตือนใจได้ดีมาก แล้วก็เร่งเร้าให้เกิดกุศโลบายส่งเสริมให้พุทธบริษัทได้สนใจ ประพฤติปฏิบัติธรรมตามหลักศาสนาได้เป็นอย่างดี และก็จะเป็นประโยชน์แก่พุทธบริษัท พร้อมทั้งพระศาสนาต่อไป ข้าพเจ้าจึงได้คัดสรรออกมาเป็นอักษรสมัยปัจจุบัน เพื่อสาธุชนผู้สนใจสิได้อ่าน สิได้ฟังต่อไป จะได้ดัดแปลงแก้ไขสำนวนบ้างเล็กน้อย แต่เนื้อหาสาระไว้คงเดิมเนาะ อันนี้เพิ่นปรารภไว้ นี่ล่ะ เพิ่นปรารภไว้ ต่อจากนี้ไปก็สิได้นำมาอ่านให้พี่น้องได้ฟังว่า พุทธทำนายสำนวนภาคอีสาน สำนวนไทยอีสานเฮาเนี่ย สิเป็นจั่งใด ในคลิปต่อไปเด้อพี่น้อง ให้เข้ามาฟังกัน คลิปนี้ก็เอาไว้เท่านี้ซะก่อน ถ้าผู้ใดบ่ทันได้กดติดตามก็กดไว้เด้อ สิได้บ่พลาดสิ่งที่น่าสนใจ เฮาสิได้ฟัง ได้ฟัง ได้จื่อ ได้จำ ได้นำไปพิจารณาต่อไป เอาละ เอา สวัสดี เดี๋ยวเจอกันใหม่